เฟซบุ๊กไลฟ์ เฟซบุ๊กไลฟ์นี่ก็แบ่งเป๋นสามช่วงเหมือนกั๋นนะ จะเอาต่อเนื่องไปเลยก็กว่าศรัทธาจะก้ายเนาะ ท่านผู้ฟังจะก้าย แบ่งเป๋นสามช่วง อันนี้มาสู่ช่วงตี้สาม ก็ยังอยู่ตี้เก่าเนาะ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย วันนี้ออกอากาศ นะ ตี้ห้องทำงานวิทยาลัยสงฆ์นครลำปาง ตั้งแต่บ่าย 3 ยังบ่ได้ไปตางใดเตื้อ ดีเจน้องแอมปิ๊กละกั๋นเรียบร้อย ไปผ่อตังลุ่มมีแล้ว เปิ้นว่าน้องมอนิเตอร์ในรถนี่ลอ อนุโมทนาขอบคุณเนาะ ตี้เปิ้นได้มอนิเตอร์หื้อทุกชั่วโมง ชั่วโมงนะ ถ้าบ่มีดีเจน้องนัทน้องแอมตังหลายหมู่นี้นี่ก็บ่สามารถจะออกอากาศได้เหมือนกั๋น ตางเฟซบุ๊กไลฟ์ก็ขอเจริญปอนศรัทธาญาติโยมตังหลาย ตี้เปลี่ยนกั๋นเข้าเปลี่ยนกั๋นออกมาหื้อก๋ำลังใจ๋รายก๋านสิริธรรมกำเมืองเนาะ ในชั่วโมงตี้สามนี่ก็นะ ได้แบ่งช่วงกั๋นไปละนะ ว่าช่วงตี้นึ่งก็จะเป๋นธรรมบรรยายเนาะ ภาษากำเมือง ตะกี้ก็อู้ไปเรียบร้อยนะ ชั่วโมงตี้สอง เอาวรรณกรรมล้านนาเป๋นค่าวซอนะ ยังอยู่ในค่าวซอเรื่องหงส์หินเนาะ บทตี้ 9 ก็เรียบร้อย พ่องก็กั๊ดอกไปหลายคนละ โทรมานี่ก็ โอ้ กั๊ดอกปะโธ่ นี่แสดงว่าสวมบทเป๋นนางเอกนะ เออ เป๋นธิดายักษ์กั๋นไปละนะ เป๋นนางเอก เปิ้นว่ากั๊ดอก แฟนเปิ้นจะอันละไปเมืองอื่นนะ ก็มาฟังกั๋นต่อในวันต่อๆ ไปเนาะ นะ ชั่วโมงตี้สามนี่ก็จะได้นำเสนอเกี่ยวกับธรรมนิยายปื้นบ้านล้านนา โอ้ หลายผู้หลายท่าน ศรัทธาก็ก้องหาเสียงหลวงป้อพระครูอุดมสิริทัศน์นะ ห่างหายไปเป๋นติ๊ดเหมือนกั๋นนะ หลวงป้อนะ ตั้งแต่ปฏิบัติธรรมละนะ หลวงป้อ ช่วงก่อนนี้ก็รายก๋านสิริธรรมกำเมืองก็อู้เกี่ยวกับก๋านประชาสัมพันธ์ เกี่ยวกับข่าวสาร เกี่ยวกับกิจกรรม กิจวัตรของพระนิสิตปฏิบัติธรรมไปเป๋นส่วนมากเนาะ แล้วก็หื้อน้องๆ ตังหลายได้มาประชาสัมพันธ์เกี่ยวกับก๋ำหนดก๋านก๋านปฏิบัติธรรม ก็เลยพระธรรมเตสนาปื้นบ้านล้านนาเรื่องบัวระวงหงส์อำมาตย์ก็เลยห่างหายไปนะ ประมาณ 1 สัปดาห์ หลวงป้อก็ได้เมตต๋านะ ส่งไฟล์มาละนะ แต่หลวงป้อว่า อันก็ยังเป๋นนะโมนะ เปิดมาปุ๊บก็ตั้งนะโมก่อนเน่อ นี่ว่า ตั้งนะโมก่อน บ่ได้นะ เกริ่นนำ บ่ได้ทักทายเตื้อเน่อ เปิ้นว่า เอาไว้รอวันเสาร์ วันนี้น้องหมา น้องหมาตี้หลวงป้อเลี้ยงไว้นะ หลวงป้อนี่เมตตาธรรมสูงมากนะ น้องหมาตั๋วใดบ่สบายเปิ้นก็ ถ้าปฐมพยาบาลเบื้องต้น มีหยูกมียาฮักษาได้ก็หื้อไปก่อนนะ แต่ถ้าเยียวยาฮักษาบ่ได้ก็ต้องเถิงมือหมอนะ เปิ้นว่าเอาน้องหมาไปหาหมอเปิ้นนะ นะ ก็เหมือนกับศรัทธาหลายๆ ผู้หลายๆ ท่านเนาะ เออ นะ พ่องก็อยู่บ้านอยู่จ้องคนเดียวก็มีน้องหมาน้องแมวเป๋นเปื้อนนะ เออ ก็เหมือนลูกเหมือนหลานเนาะ เออ หาข้าวหาน้ำหื้อกิ๋นนะ หาหยูกหายาหื้อกิ๋นเวลาป่วยไข้นะ อย่างนี้ ก็ถึงแม้ว่ามันจะบ่สามารถจะจ้วยเฮาตอบแทนเฮาด้วยก๋านทำก๋านทำงาน เหมือนลูกเหมือนเต้าแต๊ๆ แต่ว่าสัตว์ตังหลายเหล่านี้เนาะ เฮาเลี้ยงไว้มันก็เกิดความผูกพัน เกิดความฮักได้เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย สิ่งตี้ตอบแทนก็คือหยัง ก็ความน่าฮักของมันเนาะ เออ คือมันมีความซื่อสัตย์เนาะ ต่อเจ้าของนะ มีความซื่อสัตย์ต่อเจ้าของ บ่ขบเจ้าของ บ่เห่าเจ้าของนะ โอ้ มันก็ เฮาฮักมัน มันก็ฮักเฮานะ อันนี้มันเป๋นความฮักอันบริสุทธิ์ของสัตว์เดรัจฉาน ศรัทธาญาติโยมตังหลายนะ บ่มีพิษมีภัยต่อเจ้าของนะ เพราะฉะนั้นก็ เอา บ่เป๋นหยังเนาะ มันบ่สามารถตอบแทนด้วยทรัพย์สิ่งของ แต่มันก็ตอบแทนด้วยความสุขอกสุขใจ๋นะ เฮาเปิงใจ๋ปอใจ๋ตี้จะเลี้ยงเปิ้นไว้นะ เฮาก็ได้ความสุขตอบแทนก็แล้วกั๋น เอาละ ศรัทธาญาติโยมตังหลาย ก็เจิญฟังบัวระวงหงส์อำมาตย์ ใจ๊เวลาก็บ่เมินเต้าใด 20 กว่านาทีนะ 20 กว่านาที เดี๋ยวก็ หื้อต้านตังหลายได้ฟังผูกตี้ห้านะ ผูกตี้ห้า ช่วงต้นเนาะ เพราะว่าธรรมเนี่ยมันยาว ผูกนี่นะมันยาว หลวงป้อเปิ้นก็เลยแบ่งเกิ่ง เพื่อหื้อได้เหลือเวลา เฮาได้สรุปธรรมเนาะ ได้สรุปเอาเนื้อหาสาระ ก้อนไก้เอาธรรมะมาประยุกต์ใจ๊ในชีวิตประจ๋ำวัน มาสอนอกสอนใจ๋เฮาเนาะ ก็ขอเจิญต้านตังหลายได้ฮับฟัง แล้วก็เมื่อจบแล้วก็ค่อยเปิดโอกาสหื้อศรัทธาได้โทรมาใต้รายก๋าน จดเบอร์ไว้ก่อนก็ได้เนาะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต ขอขอบพระคุณคลื่นสีขาวเพื่อชาวประชานะ โดยเมตต๋าของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม และก็คลื่นสถานีวิทยุ 104 นะ ของคลื่นวัดฝายหินของต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์นะ และก็คลื่นอื่นๆ นะ ตี้เปิ้นลิงก์เกาะเกี่ยวกั๋นเป๋นเส้นเป๋นสาย ทำหื้อรายก๋านสิริธรรมกำเมืองดังไปสู่บ้านสู่จองศรัทธาตี้อยู่นะ ต่างจังหวัดในภาคเหนือเฮานะ ก็ขอเจิญต้านตังหลายได้สดับฟังเนาะ ธรรมนิยายปื้นบ้านล้านนา บัวระวง หงส์อำมาตย์นะ ก็จะไปสับสนแล้วกั๋นนะ หงส์หินกับบัวระวง บัวระวงนี่ก็มีสองปี้น้องเนาะ เจ้าสุริยวงศ์นะ กับเจ้าบัวระวง หงส์อำมาตย์ สองปี้น้องนะ ปั๊ดกั๋นนะ เจ้าสุริยวงศ์ สุริยวงศ์นี่ก็ไปเป๋นเจ้าเมืองนะ ส่วนเจ้าบัวระวงนี่ก็ยังจะต้องนะ มีวิบากกรรมอยู่เนาะ เรื่องราวเป๋นจาใดติดต๋ามต่อไปเนาะ ทักขิณัสสะ ควร นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา จันตะเตวิ นิกขามิตวา เกหัง อะเปสิติ สา ตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ส่วนนางน้อยเนา จันตะเตวี กัลนีละผังออกไปจากเวียงใจ๋ พดออกไปปายนอกเถิงข้างขอก หัวเวียงหัวอกเปียงจักแตก หล่อนอะลายแยกถมนา ก๋องแป๋งแก้หาตุ้มน้อย ใบขาขาดย่อย มาบังเป๋นตุ๊กขัง แม่เต้าเกยอยู่ดาวหอคำ บัดนี้กำจ้องห้อย ได้ยุงตูบน้อยปูนพาน นางก้อยกระตำก๋านกิ๋น จ้างยุงสืบสร้างคืนวัน ปูนอัศจรรย์แต่ใส ผิวนางนาฏไทยโสภา งามมาเหลือต่างกว่าเก่า บ่หม่นเศร้าเสียสี ชมงามดีหลายหลัง เทวดาหากฮักสัง บ่มีโรคาพยาธิมาต้องอาพาธอินทรีย์ ยามลอยถิ่งมาลอด นางจักตอดตนนอน ก็ประนมก่อนตั้งเก๊าไว้ หมู่เจ้าเตวดาของคุณนา จักจ่องเอาสองปี้น้องสายใจ๋ อันนี้ไก่พางนาได้ริมกว้าง มาปันหื้อได้หันหน้าแม่ง ยามตุ๊กแก่ตกผ่าน ขอสองกุมารอย่าจา มังพอหน้าแม่งเร็วไว นางใส่ใจ๋นอนเอางาม บ่เศร้าจันตะเตวี อันจุลีขับไว้เต็มปะทายปายบน ของบันดลจองกองน้ำสอง ปี้น้องมาปันเป๋นนิรันดร์จันใจ๋ บ่เว้นเอาไว้วันใดก็มีแลนา ต ตี้นี้จักวรรณนาจาล่อน เถิงเจ้ายอดปวลวงศ์ หนอมปุณตะองค์บุญมากกั๋น ได้ฝากไก่กา จังสุริยาปีไทย ดังว่าไว้ปายหลัง นิยายยังไปแจ้ง พระจิ่งแสงเตสนาว่า โสภะคะวา ทรงปะตะลัง วิโยเกนะ กัมมะวิปาเกนะ อะรัญญัง ปิวิสิตุวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุ ทรงตนทรงศีลใสสะอาด ส่วนเจ้าน้อยนาฏปวลวงศ์ หนอมปุณณะองค์บุญมากกั๋น ได้ฟังไก่กาจังสุริยาปีเจ้า ย้อนวิบากเก่าต่อจน ลวดลงหนเตียวไต่ เข้าป่าไม้ดงดอน ก้อยเตียวจรไต่เต้าเซาะ ปีเจ้าสายใจ๋ใค่กำไพเรียกร้อง เสียงตอบท้องบ่องมีมาแสน โศกาบ่เหือดฮ้อน ให้เดือดเรือนใจ๋ ขันตี้ในนอนหันแจ้งแล้วดันดงตัน ก้อยไพพันย้ายบาทต๋ามห้วยหาดผาหิน หนอนารินยดยาวลงดันดาวดงดำมา ต๋ามเวรกรรมปังก่อนหากจี้บ่อนนำตางเจ้าบุญขวางยศใหญ่ ลงป่าไม้ดงตันหลายคืนวันแต่ใส จิ่งป๊นป่าไม้ดงดาน ไปเถิงสถานบ้านนอกอันเป๋นขอกสีมาแห่งปาละเมืองกว้าง มีจื้ออ้างว่าปาราณสี เจ้ายินดีหลายแหล่ง ก็แวะแว่ไปถามยังคนลำหนุ่มเฒ่าของกิ๋นข้าวอาหารข้าวจมบังใจ๋จื้น ก็ยกยื่นต๋ามมีข้าว ก็ไขว่าตี้เก้าอู้ ซึ่งเจ้ามุ่งจุมเข้า ว่าละว่าใจ๋งามเล่าองอาจ ดูจาลันเหลือคนเตี้ยง เป๋นต้นลูกเต้าอันอยู่ดาวไก๋ ต่างปลอมตั๋วมาเตียวเตด มาหลอดเขตเล่าลา มีกำจังถูกถ้วนฟังดูม่วนบ่อนใหญ่ บ่ใจ๋ใผไต่ต่ำต้อย บ่ใจ๋ใผต่ำต้อย บ่ใจ๋ข้าคอยสามัญเตี้ยง เป๋นหน่อผู้ปันเจ้าจ้าง บุญมากกว้างดีหลี จุมสาวจี๋แม่ฮ้างสาวเคินข้างนั้นนา เข้าตอดต๋าเล็งผ่อหันยังน้องปุตตา มีปีติญาเกิดต้อง ในแห่งห้องหัวใจ๋ ใค่กำไปโลมลอง ว่าคันแด่เจ้าหน่อใจ๋ลาม ข้าขอต๋ามตวยเจ้า ไปอยู่เฝ้ากระตำก๋านหน่อปนตี้ยันยอดซอย บ่ต่อมถอยกำจัง เต้าแลต๋าแย้มผ่อ แล้วเตียวต้องต๋ามตางจุมญิงนางหนุ่มเฒ่าเต้า ผ่อเจ้าตวยหลังน้อง ผู้ตังน้อยอนาถก่อนย้ายบาทเตียวไป ยามตะวันใสตกต๋อน จึงไปหลอดศาลาอันเขาดังแต่งไว้นอกเมืองใหญ่ปาราณสี ยามรวยตี้มืดค่ำ จาวเมืองพราหมณ์หันบ่หันประตู๋ เจ้าบุญจูยศใหญ่ เข้าบ่ได้ไปใน จึงเข้าไปยังจอดในห้องยอดศาลา ปิจารณาเกิดเล่าว่า ฟันผู้เจ้ายามงายจักผ่านภัยเตียวต้อง เข้าสู่ห้องเวียงใจ๋ของกิ๋นไปจะใจ๋ แอ่วสอดไขว่ปานหลัง ตั๋วแสวงหาปี้เจ้าถาม หนุ่มเฒ่าญิงจายมีหลวงหลายเผ่าฝู เตียงได้ฮู้ต๋ามมีน้องมุนียศใหญ่ วิบากไกลมาจนได้มาในน้ำต๋น มาจอดในห้องยอดศาลา ปิจารณาหลายจ้อง บ่แจ้งป่องตางใด เตียวตางไก๋อ่อนอ้อยอันแล้วหมอยหลับไป ก็มีหั้นแลนา ปุนะติวะเสง กั๋นวานลุนแจ้งลุงอาทิตย์ ปุงเรืองไร้หน่อจอมไตรบุญใหญ่ ก็เตวไตรพันภาย จอมคนหลายมวลหมู่เข้าไปสู่เวียงใจ๋ของกิ๋นไปจะใจ๋ เปื้อเซาะแสวงถามหายังพระต๋าปี้ไทย เซาะสอนไขว่เวียงใจ๋บ่มีหลาย มวลหมู่เข้าไปสู่เวียงใจ๋ บ่มีใผบอกกล่าวหื้อฮู้ข่าวว่าสักคน เจ้าเววนหรือมาเล่าไขว่ตี้เก่าหลายตี้ สอดปุรีกว้างใหญ่ นับได้หลายวันก็บ่หันปี้เจ้ายินโศกเศร้า นำนาเจ้าจึงลาละผากออกไปจากเวียงใจ๋ เปื้อจักไปเซาะใส่ต๋ามตี้ไก๋ปุรี ก็มีหั้นแลนา ต้นตังในกาละนั้นไซร้ ยังมีเศรษฐีใหญ่จึงธนเศรษฐี เงินคำมีหลายแหล่ง นับบ่แป้สังขยา มีต๋าสังขะคอยตังใหญ่น้อยญิงจาย ตังวัวควายจ๊างม้า ตังเครื่องอลังก๋านหาประมาณบ่ได้ มีพร้อมไขว่ถมนา มันแป๋งแก๋งห่างอยู่สางหนองเมืองกว้าง ล้านจะตาดีหมู่ปู่เศรษฐีนั้นเล่า มีลูกเต้าญิงเดียวชมเฉลียวว่าจื้นจ้อย จื้อนางยอดซอยคังละวี จ๋ำเริญดีขึ้นใหญ่ อายุได้ 16 วรรษา มีผญาองอาจจบฉลาดจุประก๋าน ชมจังคานยิ่งแย้มดัง จังแต้มหากฤษณาง หรือดังเต็งวดาฟังฟ้าลงแรงลาลงมา ยิ่งนานาโลกไตบ่อันใด เตียมตันเศรษฐีหันละลูกเต้าฮักมากเต้าเหลือใจ๋กะนิ่งในกึ๊ดควัน จึงหื้อจ้างผู้ฉลาดต่างต๋า แป๋งแก๋งห่างกว้างใหญ่ ตี้จิ่มไก๋เฮือนต๋น สูงปายบนเจ็ดจั๊น หื้อนางอยู่หั้นเจอบ้าน หื้อปริวารหนุ่มเฒ่า ตุ๊กขำเจ้าปัดป่วง บ่หื้อตั๋วลูกน้อยได้ตุ๊กโศกคอยเครื่องขี ก็มีหั้นแลนา บนเต้า แต่นั้นเศรษฐีใหญ่ยศใหญ่ มีใจ๋ใฝ่เจยบานนะ ก็หื้อสังอุยยานดอกไม้ตี้ทิ่มใก้หอนาง แล้วปงวางสองเฒ่าอันเป๋นข้าเก่าผัวเมีย แป๋งเฮือนเยื้ออยู่สร้างในสวนกว้างอุยยานนะ หื้อกระตำก๋านผ่อเฝ้า ฮักษาเก๊าบุปผาง คือดอกนานาลายสิ่งกันตะ ยิ่งเอาใจ๋ดอกหอมไก่ใหญ่ตี้มาเลียซ้อนกี่ข้าวปอน สาลีซ้อนเป๋นมุง มันเป๋นเมนาเฟิงหลู่จมดวง สาลาปีหลวงหลายแลจ๋ำปีแผ่นำนา ดังจ๋ำปาหอมหื้นปาใจ๋จื้นยินดี ในสวนเศรษฐีนั้นไส้มีดอกไม้จุประก๋าน ผัวเมียผ่านสองเฒ่าปฏิบัติเฝ้าฮักษา ยังสวนบุปผาดอกไม้บ่เว้นเอาไว้วันใด บ่งนิกายละฟังต๋ามเศรษฐีหากปงปันก็มีหั้นแลนา ทรงโพธิสัตว์ต๋น ส่วนว่าโพธิสัตว์ต๋นบุญมากกั๋นออกจากเวียงใจ๋ ก็เตียวไปจะใจ๋เปื้อเซาะใส้ถามหา ยังพระต่างปี้เจ้าตราบต่อเต้ายามแลง ตะวันแดงหย่อนห้อยลับเหลี่ยมน้อย อยู่กั๋นทนเหตุสังหรณ์อันใหญ่ เกิดขึ้นไขว่ตันต่าง ลมหลวงมาปั๊บหว่าน ฝนใหญ่หยาดตกลงหนอง ปุตตะองค์นาถไทยเปียะเสียงไขว่ตั้งต๋น มืดจั๊วหนจุติ่ง บ่องแจ้งตี้ตันต๋าหนอง ปุทธายอดซอยตุ๊กต๋ามก้อยเรือนใจ๋ งมสวมไปเตียวสอน จึงไปหลอดเกหา แห่งสองข้าแก่เฒ่าอันอยู่เฝ้าอุยยาน บ่มีหลานลูกน้อยเต้า อยู่ตูบน้อยสองข้าง หนอปุทธาไปหลอด เล็งต๋าต๋อนหันไฟ จึงแข็งใจ๋ขึ้นสู่ยังตี้อยู่ปายบน ยอมือต๋นตั้งเก๊าไว้สองเจ้าคนผาญ ว่าตั๋วแห่งหลานนี้ไส้ตุ๊กข์ยากไร้อนาถัง เตียวตางมาไก๋โหดหลายร้อยโยชน์ เป๋นไม้ฝนลมหลายมากล้ำ ซ้ำมืดค่ำจ๋นต่างจะไก๋กาเตียวต้อง บ่ฮู้จ่องหันหน จึงแลลนเตียวสอน พดมาหลอดเกหา แห่งสองข้างป้อแม่ขอจุ่งแผ่ปันมา ยังตั๋วใจ๋น้อยอ่อน อันมาจากบ่อนแดนไก๋ได้อาศัยยังจอด กั๋นว่าผูกหลอดยามหายจักผันภายเตียวกว้าง เอาตังหน้าเป๋นไปของ ใส่ใจ๋ปะปูหื้อข้าอยู่คุณคืนเดียวแด่เต๊อะ ตี้นั้นผัวเมียผันผู้ปาใจ๋ หยาบจ๊าสามาน จึงจะขานต้อมถ้อย ว่าดูราใจ๋ถ้อยแดนไก๋ มึงเป๋นใผไปแจ้ง บ่ฮู้แห่งเฮือนนอน เป๋นคนจรหมอนหมิ่น พระขัดวินดวมดำมัว แม่นเป๋นตั๋วโจ๋รฮ้ายแอ่ว ต้องพ่ายเวียนขีตานหลายตี้หลายครั้ง จึงพากหน้าหนีมารอดเวลายามค่ำมา ลมปานซ้ำมาฝนหลาย ตุ๊บ่หมายจื้นสู่ หื้อมึงอยู่นอนในจุ่ง ลงไปใต้หลัง นอนจิ้มข้างหมู่มา ปื้นแก่งห่างใต้หลัง มีตี้กว้างโป๊นอน มึงเตียวจอดหิวหอด จุ่งยังจอดต๋ามใจ๋ เต้าจังไรปูปา ใจ๋หยาบจ๊าสามัญ บ่หื้อหนอมโพธิญาณ ยศยาวนอนจอดดาวบนเฮือน ย้อนใจ๋เฟือนตังบาป กล่าวกานาบขับจ๋ำ มาหื้อหนอคนทันตี้ไว้นอน ลุ่มใต้เฮือนต๋นหนอ ตัสสะปนอุมาเนา ฟังกำเล่าเจียรจ๋าแห่งสองขาเท้าถ้อย บ่ตอมถ้อยกำใด รีบเร็วไวลงหลัง เข้าปื้นตูบอย่างสองขา มืดตันตังแต่ใส่เจ้าหนอไทย วิ่งหิงคิงลำ ก้อยงมสวมบุญเข้าห่วง แห่งเจ้าต่ำเศร้า เอามือเก่าสวมลมอยู่ปื้นตูบสองขา ลมปัดมาบ่ปะบ่ขาน ฝนตกหยาดเหลือหลาย ต๋นองค์จายศอันใหญ่ ต้องแซบไหม้เหลือก๋าน อยากอาหารและข้าวตัง แต่เจ๊ายามวันอันเข้าปันยกยืน โดยใจ๋จื้นทรงงามอนัตตา มีนาพร้อมไขว่ ใส่ธงใหญ่สูนกั๋น เจ้าใค่หันสันพอ ว่าเป๋นหองสังจาจักออกมาวางไว้ ใต้ตี้ไก๋กองตัง แล้วคืนเก๋หามปาปุง ใค่กล่าวอู้กำไป วางข้าแต่งสายใจ๋ปูปา บัดนี้ตั๋วข้าคนผ่านอยากอาหาร และข้าวแต่งยามเจ๊าเมาวิน บ่ได้กิ๋นสักกาก ย้อนใจ๋ห่างมาวนเดินหลงหนตันสอน พดมาหลอดเก๋หาแห่งสองข้าง ปูปายามค่ำลาลวยที ของพานีตวงข้าง ขอปูปาใส่ใจ๋ จุ่งปันไฟไปส่อง ตี้ปื้นห้องเก๋หา ผ่อของนามวลหมู่ ว่ามีอยู่สันใด ข้าจักแล้วไว บ่จาคืนแก่ปูปาสัพปัน ส่วนผัวเมียมันบามเศร้า ได้ยินเจ้าขอไฟ จึงจะไขตอบถ้อย ว่าดูราใจ๋ถ้อยไร้อนาถัง บัดนี้มืดค่ำลมถีบซ้ำเลือนลาย ฝนเป๋นสายไหลหลาก จักเอาไฟจากแดนใด กั๋นต๋ามไฟส่องไต เตียงจางไหม้เฮือนกุง ตู่บ่จูตั๋วโดยง่าย มึงจุ่งบ่ายลงเฮือน เฮือนตู่เฟือนยะยัน ตู่ปอสนตู่ปอสัน กั๋วต๋ายอึ้งอย่าหมายจักได้ จิจ่องอาใดต๋ามไฟ ดังตู่กึ๊ดใจ๋นี้เล่า กั๋นมึงบ่เข้ามาจูง ยังเฮือนตู่ขอหล่อน ฝนเตียงบ่ตอดลงมา ลมนำหนาบ่ผ่อน ก็บ่ห่อนจักมี มึงเป๋นกังลกินีแต่ไส้ จุ่งลมลงตุงลงลมไตเกหัง กั๋นลอละเนินจา ตูจักฆ่ามึงต๋าย คนญิงจายหนุ่มเฒ่า ย่อมกิ๋นข้าวยามแลง ตั้งวันแดงตกค่ำ จะใก้ค่ำจ๋นต๋า มึงนี่นางฮอดได้ บ่กึ๊ดใค่เถิงต๋น แสงมหาวนมหาหลอด ขอยังจอดเฮือนตู ยามหมูเป็ดไก่ เด็กน้อยใหญ่หลับนอน เดิ็กอ่อนช้อนแต่เล้า ป่อยจักกิ๋นข้าวอาหาร ตั๋วตกผ่านค่ำเจ๊า ค่อยก้มหน้างมกิ๋นนั้นแลเต๊อะ น้องโพธิญาณหนุ่มเนา ฟังสองเฒ่าจ๋าไข เป๋นตุ๊กข์ใจ๋หลายหลาก จึงเล็มผากถอยหน ลงจากบนตูบยาง เข้าปื้นหลังเกหามืดตันตาน ตั๋วห้องบ่แจ้งส่องหัน หนลมโตจ๋นฟ้าฟาด ฝนบ่ขาดเป๋นสาย น้ำฝนไหลเหลือแหล่นองไหลแผ่ง เนื้อดินตังของกิ๋นของใจ๊ เปียะเสียงไขว่จุอันอัน เจ้าจอมขวัญน้อยนาฏ ก็กึ๊ดขวัญใจ๋จงรีบจกถง บ่จะเอาค้อนผ่าลายแสงปก ยังแสงกะใหญ่ อันแม่ไท้ปันมาเป๋นรัตนาผาเสริฐ มีก้าเลิศกวนเมือง เจ้าปุณเรืองโนรา แก้ค้อนผ่าเร็วไว แก้วดวงใสเรืองรุ่งรัศมี ปุงตอนต๋าเอาออกมาถือไว้ ส่องเครื่องใจ๊ของกิ๋น นินทิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุยังอุระวงศ์หงส์อามาตย์ ผงตี้ห้า ต๋อนต้นก็บังคมสมเร็จสังระเด็จแล้วเต้านี้ก่อนแล ศรัทธาท่านผู้ฟัง ในรายการสิริธรรมกำเมือง ได้ฟังจบลงไปแล้วนั้น เป๋นพระธรรมเตสนาพื้นบ้านล้านนา เรื่องบัวระวงหงส์อำมาตย์นะ ผูกตี้ห้า ต๋อนต้นนะ ต๋อนต้น ก็หลวงป้อพระครูอุดมสิริทัศน์ เปิ้นได้เมตต๋าเตสน์หื้อฟัง แล้วก็เปิ้นได้แบ่งเกิ่งเนาะ เพราะว่ามันจะยาวไปเนาะ เจริญปอน สาย แม่ก็มีมา 3 ชั่วโมง เออ กั๋วบ่ตันเปิ้นละโทรมาก่อนเนี่ย กั๋วบ่ตันอันคนอื่นละโทรมาก่อนละ เออ สาธุ ได้ยินศรัทธาโทรมาหื้อก๋ำลังใจ๋ก็หายอิดหายเหนื่อยละ ยังอยู่วิทยาลัยสงฆ์อยู่นะเนี่ย แม่แก้ว บ่ได้ปิ๊กวัดกำเจือนี่ อ๋อ สาธุ เออ ลดละเหียละก้าเนี่ย ถ้าอยากได้นอนวิทยาลัยสงฆ์อีกก้าเนี่ย ว่า ลดบ่ลังมาละกั๋นเหียละก้า เออ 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 สาธุ เออ เออ น่าก็บ่ได้ปิ๊กวัดต้มมาเดียวเนี่ย เนาะ เออ เออ พักผ่อนด้วยเนาะ สาธุ ขอบคุณ ขอบคุณตี้โทรมาหื้อก๋ำลังใจ๋ โอ้ สาธุ หายอิดหายเหนื่อยละ ขอบคุณเน่อ แม่แก้ว เจริญปอน เจ้า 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 อายุมั่นขวัญยืน เจริญปอน แม่คุย เจ้า ไหว้สาเจ้า สาธุ ม่วนเนาะ ม่วนเนาะ ม่วนละวงหัวแม่มานเนี่ย เออ ไม่ชอบ เออ ดีละ ดีละ บ่ได้ฟังหลายวันแล้วเนาะ เจ้า ไหว้สาเจ้า อนุโมทนา เจ้า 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 อ่ะ บัวระวง หงษ์อำมาตย์ นะ หลวงป้อพระครูอุดมสิริทัศน์ เจ้าอาวาสวัดศรีภูมิมา บ้านต้าส้มป่อย ตำบลทุ่งฝาย หลวงป้อก็เป๋นเจ้าคณะตำบลทุ่งฝายตวยนะ ได้เมตตาเตสน์ฟัง เตสน์หื้อเฮาได้ฟังเนาะ ก็เรื่องราวมาเถิงว่าบัวระวงนะ เจ้าบัวระวงปั๊ดจากอ้ายนะ ปี้อ้ายตื่นมาบ่ปะกั๋น ปี้อ้ายไปเป๋นเจ้าเมืองปัญจนครนะ ส่วนบัวระวงนี่ก็บ่ฮู้ว่าปี้อ้ายไปตางใด ก็เลยเดินหน้าเซาะหาปี้อ้ายต่อไป ไปฮอดจ๋นเถิงเมืองปาราณสีนะ ไปเมืองปาราณสี ก็เมืองนี่นะ ทีแรกก็เดินตางไก๋ หิวก็หิวเนาะ ได้ไปขอข้าวขอน้ำนะ เปิ้นก็แบ่งปั๋นมาหื้อกิ๋น ทีนี้ก็ไปเซาะหาตี้หลับตี้นอนนะ ก็ไปขอบ้านนะ ไปขออยู่บ้านตายาย โอ้ ตายายสองเฒ่านี่นะ เฒ่าแก่แล้วก็นึกว่าจะมีเมตตากรุณาเนาะ มีเมตตาต่อละอ่อน ละอ่อนเดินตางมาไก๋ ปั๊ดบ้านปั๊ดจองมา นึกว่าจะมีความเมตตาสงสาร โอ้ ไล่ ฮะ นะ ไล่รังเกียจ นะ บ่หื้ออยู่ นะ บ่หื้ออยู่ ทีนี้ก็ นะ บัวระวงก็ไปหลบอยู่ปื้นกะล่างปื้นบ้าน นะ บ่หื้ออยู่บนบ้านไป นะ ไปอยู่ตังลุ่มตังล่างปู๊น มึงเป๋นคนตุ๊กข์คนยากเนี่ย เลยไล่ไปอยู่ปื้นกะล่างบ้าน ทีนี้ก็ค่ำแลงมาก็มืดเนาะ เออ จะเตห่อข้าวมากิ๋นก็มืดทึ้ม จะโคตรข้าวก็บ่หันนะ จะจ้ำนะ กับข้าวนะ จ้ำจิ๊นจ้ำป๋าก็บ่ฮู้บ่หันอะหยังอะ มืด ก็เลยมาขอโกมนะ ขอโกม ขอตะเกียง กับสองนะ ตายายเฒ่านี่ก็ เออ หมอกเปิ้นมาขอต๋ามโกมบ่ได้ก็บ่หื้อ บ่หื้อ บ่มี บ่มี ไป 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 เนี่ย มากวน จะไปมากวนนี่ ว่า เนี่ย ไล่ลงเฮือนไปบ่ค้าน อ๋อ ไอ้บัวระวง มืดก็มืด บ่ฮู้เยียะใด เออ กึ๊ดใจ๋ได้ มีแก้วประจ๋ำเมืองนะ ปกห่อมาตวยนะ แม่เปิ้นเกยเอาหื้อไว้นะ แก้วประจ๋ำเมืองนะ แก้ววิเศษ ก็เลยจกแก้ววิเศษออกมา โอ้ แสงนะ ยั่วสว่างไสว เอาแตนโกมแตนตะเกียงได้เลยหอ เออ แจ้ง ก็เลยเอาแก้วเนี่ย ใจ๊แตนโกมนะ ใจ๊แตนตะเกียง ส่องนะ เอาไว้กิ๋นข้าว เสร็จแล้วก็ โอ้ สองตาเฒ่าตายายนี่ก็อยู่บนเฮือน แสงมันหื้อลอดอันฝาลอดปื้นเนาะ นะ ลอดฟากนะ แต่ก่อนมันเป๋นเฮือนฟาก แสงลอดจากปื้นกะล่างบ้านโสดขึ้นมา โอ้ แสงหยังแต๊ว่านี่นะ แป้หูแป้ต๋า ก็เลยลงไปลอดผ่อ โอ้ เป๋นว่าบ่าน้อยนี่ มันมีแก้ววิเศษลูนี่ เออ บ่เกยหันกำเตื้อ โอ้ มันน่าจะเป๋นของมีก้า น่าจะเป๋นของมีก้า โอ้ เมืองเฮานี่มีเศรษฐีอยู่คนนึ่ง จื้อว่าธนเศรษฐี เฮาเอาไปขายหื้อจะดี เฮาไปบอกเศรษฐีก่อน แล้วเฮาก็จะได้ก้าจ้างรางวัล ตกเจ๊ามาก็เลยนะ ไปบอกหื้อธนเศรษฐีว่า โอ้ บ่าน้อยนั่น มันปัดบ้านปัดจองมา เป๋นอย่างคนตุ๊กข์คนยาก แต่ว่ามันมีของดีวิเศษ มีแก้วนะ มีแก้วนะ แสงมันงามเนี่ย เปิงกับต้านเศรษฐีกำแล้วอี้ว่า เศรษฐีฮู้เข้าก็เลยหื้อก้ามาบอก เสร็จแล้วก็ เอ๊ะ เยียะจาใด จะหื้อได้แก้วนี่มาเป๋นของตั๋ว ก็เลยไปใส่ความกั๋นนี่ เนี่ย ใส่ความนะ ไปใส่ความหาว่าอันบัวระวงนี่เป๋นขโมยนะ เป๋นขโมยลักแก้วตั๋วเก่ามา นะ ลักแก้วตั๋วเก่ามา นะ เรื่องราวก็จะเป๋นจาใดต่อนะ ก็มาติดต๋ามกั๋นต่อไปนะ สำหรับผูกนี้ ก็ถอดได้ว่าเนี่ย คนเฮาเนาะ หันเปิ้นปัดบ้านปัดจองมา เวลาเฮาหันใผตุ๊กข์ใผยากมานี่ เฮาก็ นะ ขอหื้อมีความเอ็นดูสงสารเปิ้นเต๊อะเนาะ คนลำบากถ้ามาขอเปิ้งเฮานี่นะ ศรัทธาญาติโยม ถ้าบ่เหนือบ่ากว่าแฮง เฮามีปอกิ๋นปอใจ๊ เฮาก็ นะ เหลือกิ๋นเหลือใจ๊ เฮาก็แบ่งปั๋นเปิ้นไปเต๊อะเนาะ นะ เงิน 10 บาทสำหรับเฮาอาจจะบ่มีก้ามีสิน นะ บ่มีก้ามีสินสำหรับเฮา แต่ถ้าเฮาเอาไปหื้อคนตี้เปิ้นก่ำลังอยากข้าวอยากน้ำนี่นะ เปิ้นเอาเงิน 10 บาทเนี่ยไปซื้อข้าว ซื้อกับข้าวกับป๋า เอามากิ๋น นะ ก็หาย นะ ประทังเลี้ยงต๊องได้ หายอยากได้ มีก้าขนาดเนาะ สำหรับคนตี้เปิ้นก่ำลังตุ๊กข์ก่ำลังยาก ตี้เปิ้นอยากนี่ ศรัทธาญาติโยมตังหลายเนาะ ก๋านเอื้อเฟื้อเกื้อกูลกั๋นเนี่ย ถือว่าเป๋นสิ่งตี้เฮา นะ ควรมีหื้อกั๋นและกั๋นเนาะ เป๋นคุณธรรม นะ ตี้บ่ต้องไปลงทุนอะหยังนัก นะ มีอะหยังก็ปั๋นกั๋นไปเนาะ มีความเมตต๋า และก็สอนหื้อฮู้เกี่ยวกับความ นะ อิจฉาริษยาเนาะ บ่ดีเอาของเปิ้นมาเป๋นของตั๋ว หันของเปิ้น จะไปเอามาเป๋นของตั๋ว ของใผ ใผก็ฮักก็หวงเนาะ จะไปเอาของเปิ้นมาเป๋นของตั๋ว อันเนี้ยก็เหมือนกับธนเศรษฐีนะ หันแก้วนี่ ฮู้อยู่แก่ใจ๋ว่ามันเป๋นของเจ้าบัวระวงนะ ก็ไปใส่โต้ษใส่ความหาว่าเป๋นของตั๋วนะ เจ้าบัวระวงลักมานี่ เอาเปิ้นไป อันใส่โต้ษใส่ต๋า เอาไปขังไปยับไว้นะ บ่ดีเนาะ เรื่องราวจะเป๋นจาใดก็ติดต๋ามฮับชมฮับฟังบัวระวงหงส์อำมาตย์ผูกตี้ 5 ต๋อนป๋ายนะ อันนี้ต๋อนต้นนะ ติดต๋ามฮับฟังกั๋นต่อไป บ่าเดี่ยวนี้ก็เวลาค่อยต่ำมาละนะ ตะวันก็ตกดินนะ พระอาจ๋ารย์ก็ยังอยู่ตี้เก่าอยู่นะ ตั้งแต่ 3 โมงนะ เถิง 4 โมง 4 โมงเถิง 5 โมง 5 โมงเถิงต๋อนนี้นะ สามยกละ ยังอยู่วิทยาลัยสงฆ์นครลำปาง บ่ได้ปิ๊กวัดกำเตื้อเนาะ บ่ได้ปิ๊กวัดกำเตื้อ อ่ะ โทรมานะ แนะนำรายก๋านกั๋นได้เนาะ 064-949-5999 นะ สำหรับศรัทธาตี้ยังบ่เกยโทรมากำเตื้อ เมื่อ 2 ชั่วโมงตี้ผ่านมายังบ่โทรกำเตื้อก็โทรมาเนาะ สำหรับต้านใดตี้โทรมาแล้ว ก็ลองเปิดโอกาสหื้อต้านอื่นได้โทรมาพ่อง หรือว่ามันเหมือนละยังบ่มีใผโทรเตื้อก็โทรก็ได้นะ โทรก็ได้ โทรมาหื้อก๋ำลังใจ๋กั๋นนะ อยู่คนเดียวนะต๋อนนี้เนี่ยนะ เจ้าหน้าตี้บุคลากรเปิ้นก็นะ ปิ๊กบ้านปิ๊กจองเนาะ เปิ้นก็คนบ้านซ้ำฮ้ายนะ มีภาระนะ มีภาระ มีก๋านมีงาน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระอาจ๋ารย์ เจ้า ฟังอยู่เนอะ แน่ ฝางเจ้า เมืองฝาง โอ้ เมืองฝาง เรียนหอลินเมืองฝาง โอ้ ฟังชัดเจนดีเจ้า ได้คติสอนใจ๋ดีเจ้า เจ้า บ้านเดียวกับดีเจน้องแอมน่ะนี่นะ เมืองฝาง อันแม่หยังก่อ แม่จันทร์ศรีเจ้า แม่จันทร์ศรี เมืองฝาง ฟังคลื่นของน้ำบ่อสาวา เจ้า พระบาทอุดมเนาะ โอ้ สาธุ ขอบพระคุณหลวงป้อเจ้าคณะอำเภอ ตี้ได้เมตต๋ารายก๋านสิริธรรมกำเมืองเนาะ สาธุ เจ้า ขอบคุณแม่จันทร์ศรีตี้โทรมาหื้อก๋ำลังใจ๋ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า แม่ แม่หยัง เจ้า แม่หยัง แม่มณีสมบูรณ์ อ๋อ บ้านห้วยหีเจ้า แม่มณีสมบูรณ์ บ้านห้วยหีนี่เนาะ สาธุ ฟังก็ม่วนดีเนาะ ม่วนดีเนาะ ติดต๋ามผูกต่อไปเนาะแม่เนาะ เจ้า คนปางก่ำลังมีกั๋นเนาะ คนเฒ่าตี้นี่เนาะ นี่หยัง ฟังธรรมกั๋นหมดแล้วว่ะ โอ้ ดีละ เปิ้นพ่องบ่ ลักฟังบ่ได้โทรก็มีนะ เจ้า โอ้ ฟังกู้ต๋นกู้องค์เจ้า สาธุ แต่บ่ได้โทรเจ้า ต๋อนปฏิบัติธรรมเปิ้นก็มาเฉลยกั๋นว่า โอ้ย อี่แม่ฟังก่ะ แต่มันโทรบ่จ้าง นี่ว่า ดีละ ฟังกั๋นแล้วเจ้า โอ้ ขอบคุณ ขอบคุณ อันใผก็แม่คุยเนาะ แม่ขุยตี้จั่งโทรมา แม่บัวขุยจั่งโทรมานะ เดี๋ยวขอบคุณแม่เน่อ สาธุ สาธุ เจ้า เจริญปอน เจ้า เจ้า สาธุ พ่องก็อย่างแม่บัวขุยถามตะวาใค่ โอ้ ใส่กัณฑ์เตศน์ตะเน่อ เนี่ยจะได้ดี ก็เดี๋ยวจะแจกเณรน้อยออมบุญเน่อ เณรน้อยออมสิน เอาไปหื้อศรัทธาไว้จ่อมนะ หอมไว้ก่อนนะ หอมไว้ก่อน ได้นักได้หลายก็เดี๋ยวเอามานะ มาตานเปื้อสมทบนะ เป๋นก๋องทุนก้าน้ำก้าไฟสถานีวิทยุนะ 106.5 เมกะเฮิรตซ์นะ สถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ ใผใค่ได้เณรน้อยออมบุญ เป๋นเณรน้อยออมสินนะ ใผใค่ได้ก็เอิ้นมาเน่อ ใผใค่ได้ก็เอิ้นมา เดี๋ยวพระอาจ๋ารย์จะเอาไปแจกหื้อนะ เอาไว้ตี้บ้านแล้วก็ อัน ใส่บาตรหื้อเณรเปิ้นตวยนะ เอาไปแล้วก็ต้องใส่บาตรอุปการะตวยเน่อ มีเหรียญบาทเหรียญห้าก็หยอดไปเนาะ วันละนิดวันละน้อยนะ หอมเป๋นบำรุงก้าน้ำก้าไฟสถานีก็ได้ ก็ขออนุโมทนาล่วงหน้านะ อ้าว โทรมาได้เน่อ แหมสักสายสองสายได้อยู่ 064-949-5999 เจริญปอน โยมคำสุข กราบนมัสการ เจ้า เจ้า โอ้ วันนี้นึกว่าบ่โทรหากั๋นแล้วนะ เออ พอดีว่าล้างรถอยู่จ้ะ อ๋อ ได้ ฟังไปตวยเจ้า โอ้ ฟังไปตวย ฝากรถวัดแหมสักกั๋นเต๊อะ เออ คนหมั่น คนหมั่น เออ มีแต่กับขี้ฝุ่นนะเจ้า เออ นี่แม่นน่ะ หน้านี่มันหน้าหนาวเนาะ ขี้ฝุ่นนักหน่อย เจ้า เจ้า แต่ฟังอยู่ ฟังตั้งแต่ 3 โมง โอ้ เจ้า ดี ดี โอ้ เปิ้นติดต๋ามกั๋นดีแต๊ เสียงหลวงพ่อเปิ้นม่วนดีแต๊ เนาะ เนาะ นั่นกะ ฟังบ่ก่ายเลย เออ เจ้า น่ะ ใค่ใส่กัณฑ์เตศน์เปิ้นก็บอกเน่อ เดี๋ยวจะเอาเณรน้อยไปหื้อเน่อ เจ้า บอกได้ บอกได้ สาธุ ขอบคุณ เจ้า ขอบคุณ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า พระอาจารย์เจ้า แม่สมใจ บ้านเป้า เจ้า แม่นก่อ แม่สมใจอยากได้เณรน้อยอะ ได้ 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 เดี๋ยวอันนี้หื้อ นับ ไปเอาตี้ไหนเจ้า เดี๋ยวก่อนเน่อ มันอยู่ เดี๋ยวจะเอามาต้อมไว้ตี้วัดบุญ เอามาต้อมไว้ตี้วิทยาลัยสงฆ์ เอ๊ะ เดี๋ยวก่อน เฮานัดหมายกั๋นเนาะ แม่สมใจอยู่บ้านกล้วยหลวงเนี่ย อ๋อ บ้านกล้วยหลวง เจ้า แม่เจ้า บ้านกล้วยหลวงนี่เจ้า ตี้นี่กะ ถนนหลวงนี่กะ อันเจ้า แม่เจ้า แม่จั่งมาตี้แม่แก้วมา ตี้พระอาจารย์บวรวิทย์จั่งมา อันเอาหยังอะ ปัจจัยหยังหั้นน่ะ ตังใด ตี้จุ่มปะคะ อันหยังก็อันตี้จุ่มมาแน่ อ๋อ ได้ ได้ เดี๋ยวเฮานัดหมายกั๋นเนาะแม่เนาะ ได้ เจ้า ได้ เดี๋ยวจะวันไหนก็นัดหมายเดี๋ยวไปเด้อ จวนกั๋นตวย ใผใค่ได้กี่องค์บอกมา เดี๋ยวจะทีเดียวเลยเนาะ เจ้า เจ้า ได้ ขอบคุณ เดี๋ยวแม่จะได้หอมเณรน้อยไว้ เจ้า อาจารย์ เจ้า สาธุ สาธุเนาะ ไว้บำรุงก้าน้ำก้าไฟวิทยาลัยสงฆ์เนาะ สาธุ เจ้า เจริญปอน เจริญปอน แม่บัวไข เจ้า กราบนมัสการ เจ้า ฟังอยู่เนาะ เจ้า สาธุ ขอบคุณแม่บัวไข เจ้า แฟนรายก๋านโทรมาตลอด สาธุ เจริญปอน เจ้า เจ้า เจริญปอน แม่หยัง แนะนำแม่ นมัสการพระอาจารย์เจ้า เจ้า แม่บัวเย็นจันทร์ทอง ศรีหมวดเก้าเจ้า อ๋อ ศรีหมวดเก้า ใก้กั๋นนี่เนาะ สาธุ เจ้า อ๋อ ฟังเนาะ โอ้ เจ้า ขอบคุณ ขอบคุณ ฟังตั้งแต่ 3 โมงแล้ว โอ้ ดีมาก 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 เนาะ เออ ใค่ได้ เออ ใค่ได้เณรน้อยเอาไปจ่อมกัณฑ์เตศน์ก็บอกเน่อ เจ้า เจ้า จวนกั๋นเน่อ ใผใค่ได้ก็บอกจ๋ำนวนมา เดี๋ยวจะเอาไปลงหื้อ เจ้า สาธุ สาธุ หอมไว้ หอมไว้ เนาะ สาธุ กำเดียวออกแถมชั่วโมงนึ่งล่ะ โอ้ นั่งก่อน เดี๋ยวเสน่ห์กาหลง ได้ยินว่าท่านเสน่ห์กาหลงจะออกนะ เตรียมท่าฟังเน่อ เจ้า เจ้า สาธุ สาธุ ใค่ได้ก็รวบรวมมานะ เดี๋ยวจะฝากอันบุคลากรเปิ้นไปหื้อ หรือพระอาจารย์เอาไปหื้อก็ได้ รวบรวม เจ้า น่ะ รายจื้อมาเน่อ สาธุ ขอบคุณ เจ้า เจริญปอน เจริญปอน ฮัลโหล นมัสการเจ้า เจ้า แม่หยังเจ้า เอา กำนี้เปลี่ยนเจียงใหม่อู้พ่องเนาะ เออ นั่นน่ะ คนน้อยเนาะ คนน้อย คนน้อย แม่หยังเจ้า แม่บัวอะ อ๋อ แม่บัว อยู่เจียงใหม่แท้ เนี่ย อันวันนั้นเหมือนตึงน้องไนท์เป๋นจัดรายก๋านแตนมีก่อเจ้า น้องแนทก็หา น้องไนท์ป้อจายนะ เออ ป้อจายนี่บ่มีเนาะ เอ๊ะ อ๋อ ตี้อื่นก็หา ถามโยม เออ โยมแม่เปิ้นสอบแม่โจ้ได้ อ๋อ เปิ้นนั้นสอบได้สาขาบริหารธุรกิจ เกี่ยวกับหยังวะ แม่จะบอกหื้อเกี่ยวกับก๋านเงินเน่อ ตี้แม่โจ้นี่นะ นะ เปิ้นฝากถามเนี่ย อ๋อ สาธุ แล้วแม่ก็ถามหลานโยมแม่เนาะ เจ้า วันนี้อย่างมาเมื่อก่อน 6 โมงกันเนี่ย ทุกวันพฤหัสนี่ปกติจะออก 4 โมงถึง 5 โมง วันพฤหัสนี่นะ คลื่นสีขาวเปิ้นลิงก์หื้อเนาะ เมตต๋าต้านอาจ๋ารย์เปิ้น อ๋อ เจ้า แล้วก็วันนี้ เมื่อคืนบ่มีแล้วเนาะ เมื่อคืนพระอาจ๋ารย์บ่ได้ออก อันส่วนมากจะออก 5 โมงแลงกู้วันนะ แต่ถ้าวันพฤหัสจะออก 4 โมง แต่วันนี้ได้พิเศษของแถม อาจ๋ารย์มหาสมชาติหื้อตั้งแต่ 3 โมงแล้ววันนี้นะ ถ้าอันมหาสมชาติวันนั้นน่ะ เทศน์มาราธอน 3 โมงไปถึง 7 โมง โอ้ วันน่ะ โอ้ ทำลายสถิติ ถ้าเป๋นนักมวยนะแม่ ลูกสาวเจียบต๋ามบน ข้างบนเวทีเลยลูก เออ ก็แจกเลยล่ะ เออ ปุ้นน่ะ เป๋นตั๋วแทนเปิ้น เออ วันนี้เปิ้น มหาสมชาติเปิ้นอู้ยาวเนาะ เนาะ วันนี้เปิ้นเอาต๋า เปิ้นเอาต๋าไปหาหมอเปิ้นน่ะ เจ้า เออ เปิ้นว่า ได้หันกะหัน ได้หันเปิ้นแล้ว เออ สาธุ สาธุ ขอบคุณ เจ้า เจ้า สาธุเจ้า เจ้า เจ้า เจริญปอน โอ้ ดีใจ๋ศรัทธา ตึงลำปาง เจียงใหม่ ละปูน นะ แผวเจียงฮาย เมืองเทิง นะ ได้ฟังทั่วกั๋นเนาะ ก็เอาละ ก็ขอบคุณเนาะ คงมีใผโทรมาแล้วกั๋นเนาะ จะได้ลวดได้ลาศรัทธาตังหลายนะ ก็เมินแล้วนะ บ่ได้ปั๋นปอนลาศรัทธา เอาละ วันนี้ก็จะลวดปั๋นปอนค่าวนะ ของหลวงป้อพระครูอุดมสิริทัศน์ ตี้เปิ้นได้เมตต๋าประพันธ์ไว้ สิทธิกิจจัง กึ๊ดสั่งบ่ค้าน สมใจ๋กู้ด้านนานา หื้อได้ดังคิดสมฤทธินา ต๋ามผาถนาเงินคำก่ำแก้ว ไหลหลั่งตวยมาเป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมังของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจังอุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้าเลิศล้าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภังสิ่งยังชอบฮัก หื้อลุลังอันไหลมา งัวควายสิ่งทรัพย์จ๊างม้าวัตถา ของในโลกาก็ปันหื้อได้ มโนนั่งนึกกึ๊ดได้ดั่งใจ๋ สมดั่งปอนใจ๋ตี้ได้ปันหื้อ ตี้อาตมาปันหื้อ ขอลวด